ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު މުޙައްމަދު ޙަސަން މަނިކް، އަޅުގަނޑު އުމުރުން މިހާރު 36. ދެން އަޅުގަނޑާ މި ދިމާވާ މައްސަލަޔަކީ، 2000 ވަނަ އަހަރު ތައްޔާރުވަމުން ދިޔަ ރައްޔިތު މަޖިލިސްގެ އިންތިހާބުގަ، އަޅުގަނޑުގެ ތިމާގެ މީހަކު ކުރިމަތިލައިގެން އެ މީހާ ކެމްޕޭން ކޮށްދިނުމަށް ކުރި މަސައްކަތުގެ ތެރޭގަ، ހަޔާތުގަ ދިމާވި ހަނދާނުން ފޮހެލަން ދަތި ހިތްދަތި، ޒުވާން އުމުރުގަ ދިމާވި ހިތްދަތި ދުވަސްތަކެއް މި ހިތްދަތި ކަންތައްތަކެއް. އެ އިބްރާހިމް އަޙްމަދު މަނިކް އަޅުގަނޑުގެ މަންމަޔާ އެއްބަފާ މީހެއްގެ ދަރިއެއް އިބްރާހިމް އަޙްމަދު މަނިކަކީ. ދެން އަޅުގަނޑުގެ ގައިގަ ހިނގަނީ ޒުވާން ލޭ. އަޅުގަނޑުމެންނަށް އޭރު ފެންނަނީ ވޯޓްލާން ވެއްޖިއްޔާމުން އޭރެއްގަ ހުންނަ އަތޮޅުވެރިޔާ ނުވަތަ ކަތީބު މިހެން އަތްދިއްކޮށްލާ ހުންނަ އަތްދަށުން ގޮސްގެން ވޯޓްލާން މި ޖެހެނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ސްކޫލް ނިންމާފަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ވީތަނާ މިކަން ވީ، މި އިންތިހާބެއް ކުރިމަތި ވީ. ދެން އަޅުގަނޑު ވެސް ހަމަ މިދިޔަ އިންތިހާބުގަ އަޅުގަނޑުގެ ތިމާގެ މީހާ ހޮވޭތޯ ކެމްޕޭން ކުރަން. އެ ކެމްޕޭން ކުރަން ހަމަ ރަށަށް އެރީއްސުރެ ފެށިގެން އަޅުގަނޑުމެންނާ ކުރިމަތިވަމުން އައީ ފުރައްސާރަ ކުރުމާ، ކަންކަމަށް ހުރަސްއެޅުމާ، މިކަހަލަ ކަންތައްތަކެއް. އިނގޭތަ؟ ދެން ހަމަ ކުރިން މިދިނީ ޒުވާންކަމުގެ ލޭ އަޅުގަނޑުމެން އޭރު ހިނގާތީ މީހަކާސް ނީނދެވޭ ދަރިޔަސް ނެތީމަ، އޭރު ހަމަ ހިޔާލާ ފިކުރު ހުރި ކޮންމެ ގޮތެއް ހަދާފަސް މިފަހަރު ޖެހޭނެ އަޅުގަނޑުމެން ކިޔަނީ ތިއްތިބެ. އިނގޭތޯ؟ ތިއްތިބެ ގޮނޑީގެ ބައިންދާ. އިނގޭތޯ؟ އޭރު ކިޔާނީ ގޮނޑީގެ ބައިންދާ. ގޮނޑީގެ ބައިންދަން ޖެހޭނެ. އެހެން އެ ވިސްނުމުގަ އެ މަގްސަދުގަ މަސައްކަތް ކުރަމުން އައީ. ދެން އެ މަސައްކަތް ކުރަމުން އައި ދުވަސްވަރު މި ވީ ގޮތަކީ ތި ވިދާޅުވި އުނދަގުލާ ފުރައްސާރަ ކުރުމާ ކަންތައްތަކެއް ދެއްތޯ ކުރޭ. އެ ކޮންކަހަލަ ކަންތަކެއްތޯ؟ އެއީ އަޅުގަނޑަށް ހަމަ އޭރުވެސް އިނގޭ ހަމަ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފަވާ ހައްގެއްކަން ކެމްޕޭން ކުރުމަކީ. އިނގޭތޯ؟ ކާކަށް ކެމްޕޭން ކުރަން ހެއްޔޭ ނުހޮވޭނެ؟ މި ހޮވޭނެ ކަމަށް ހެއްޔޭ ހީކުރަނީ؟ ދެން ހަމަ އަޅުގަނޑުމެން ކެމްޕޭންގަ ކުރާ މަސައްކަތްތަކަށް ހަމަ ހުރަސްއެޅުން ފަހަތުން، އަޅުގަނޑުމެން ވަންނަ ގޭގެއަށް ވަދެ، ބަވާ އެކަހަލަ ކަންތައްތައް ވެސް ކުރުން މި އެކަހަލަ ކަންތައްތަކަށް ފުރައްސާރަ ކުރުން އަޅުގަނޑު އަންގަތީ. ކޮންބައެއްތޯ އެހެން ހަދަނީ؟ ހުސެން މަނިކު ދޮންމަނިކަށް ތާއީދު ކުރާ އޭނަގެ ފަހުލަވާނު ދެން. އޭރުގަ ވެއްޖިއްޔާމު ހަމަ ރައީސް މައުމޫނު ވަޒީފާ ދެއްވާ ތިއްބެވި ބޭފުޅުން. އެއީ އަތޮޅު ރަށުގަ. އެ ރަށު އޮފީސް މީހުން ވެސް، ރަށު ސްކޫލް މީހުން ވެސް، ސިއްހީ މަރުކަޒު ބޭފުޅުން ވެސް، ހުރިހާ މުއައްސަސާއެއްގަ ތިބި ސަރުކާރުގެ ހުރިހާ މުވައްޒަފުން، ހުރިހާ މުވައްޒަފުން އަޅުގަނޑު ދެން އިސްސަފުގަ ތިއްބެވި ހުރިހާ މުވައްޒަފުން. އެއީ މި އެ ފަހުލަވާނުންނޭ އަޅުގަނޑު މިދަންނަ ބޭފުޅުންނަކީ. ދެން ވޯޓު ކައިރިވެގެން އައިރު އަޅުގަނޑުމެންނަށް އިވެމުން މިއައީ އަބަދުވެސް މިފަހަރުވެސް މިނިވަން އިންސާފުވެރި އިންތިހާބެއް ތިމަރަފުށީގަ ނުބޭއްވޭނެ. ތިމަރަފުށީގަ ބޭއްވޭނީ ހަމަ ހުސެން މަނިކު ދޮންމަނިކަށް ފައިދާ ހުރި ހުސެން މަނިކު ދޮންމަނިކު ހޮވޭ ކަހަލަ އިންތިހާބެކޭ. އެއީ އަޅުގަނޑުމެންނަށް ކުރިން އިވެމުން އައީ ހަމަ ވޯޓުލާން ދާ ރައްޔިތު މީހާ އަތޮޅުވެރިޔާ ނުވަތަ ކަތީބު މީހާ އަތްދަށުން ގޮއްސަ މޭޒާ ހަމަޔަށް ނުދަނީސް ވޯޓު ފޮށި ކައިރީގަ ނުވަތަ ލިސްޓު ބަލަން އިންނަ މީހާ ބުނާނެ، އާ، ދައްތާ ދެން ދިޔަސް ހެޔޮ. މިހާރު އެކަން ނިންމާލާފީމޭ. އެހެން ބުނަނީ، އެ ދައްތައަކަށް ނޭނގެ ނުވަތަ އެ ބޭބެއަކަށް ނޭނގެ އޭނަގެ ވޯޓެއް ލެވެނީ ކާކަށް ކަމެއް ވެސް. އެހެން އެ އޮފީހުގަ ތިބޭ މީހެއް ބޭނުންވާ މީހަކަށް އެ ވޯޓެއް ލެވެނީ. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ސިފަވެފަ، އެކަން އަޑުއިވިފަ އޮތްގޮތް. އެހެންވީމަ މިފަހަރު ވެސް އެކަހަލަ މަންޒަރެއް ސިފަވާ، އެކަހަލަ މަންޒަރެއް ރިޕީޓް ވެދާނެ ކަހަލަ ގޮތަކަށް މަންޒަރުތައް ކަންތައްތައް ހިނގަމުން ދާތީވެ އަޅުގަނޑުމެން މި ބޭނުންވީ މިފަހަރު ހަމަ ވަރަށް އިންސާފުވެރި، އަޅުގަނޑުމެން ވެސް ބޭނުންވާ، އަޅުގަނޑުމެން ސަޕޯޓަރުންނަށް އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓަށް ވޯޓު ދެވޭ ކަހަލަ އިންތިހާބެއް ބޭއްވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުންދޭ. އެގޮތުން ކުރި މަސައްކަތުގަ އަޅުގަނޑުމެން ބޭނުންވީ ވޯޓު ފޮށި ވަށައިގެން ފެންނަ ތަނެއްގަ ބަހައްޓަން، 300 ފޫޓު ވަށައިގެން ފެންނަ ތަނެއްގަ ބަހައްޓަން އަޅުގަނޑުމެން ބޭނުންވީ. އެހެންނަމަވެސް އޭރު އެޓޯލްސް މިނިސްޓްރީން އަޅުގަނޑު ހަނދާންވަނީ، އެޓޯލްސް މިނިސްޓްރީން ފޮނުވާފަ ހުރި އޭދަފުށީ އަބްދުއްރައްޒާޤް އަޅުގަނޑު ހަނދާންވަނީ އިނގޭތޯ. އޭދަފުށީ އަބްދުއްރައްޒާޤް ކިޔާ ބޭފުޅެއް ހުރި. އެ ބޭފުޅާ އަޅުގަނޑު ވާހަކަ ދައްކާލީމަ އެ ބޭފުޅާ ވިދާޅުވެއްޖެ ނޫނެކޭ އޮފީސް ގޯތިތެރޭގެ ވޯޓު ފޮށި ހުންނާނެ. ނެތޭ ތި ވިދާޅުވާ ތިބުނާ ތަނަކަށް ވޯޓު ފޮށި ބަދަލު ކުރެވޭކަށެއް. ދެން އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ ދެ ސަޕޯޓަރުންނާ ދެން ހަމަ އިސްސަފުގަ ކެމްޕޭންގަ މި ހަރަކާތްތެރިވާ ހުރިހާ އެންމެންނާ ވާހަކަ ދައްކާ ހަމަ މިފަހަރުވެސް މިދަނީ ކުރިން ފަހަރުވެސް ދިޔަ ގޮތަށޭ. މިފަހަރު އެގޮތަށް ދިޔަދީގެން ނުވާނެ. ކޮންމެ ގޮތެއް ކަންތައް ދިޔަސް. ދެން ރަނގަޅު ވާހަކައެއް މި އަޅުގަނޑުމެންގެ ތެރޭ ތި ބޭފުޅުން، އިސް ސަފުގަ ތިބި ބޭފުޅުން ބޭނުންވި އަނެއް މާލިޔާ މަޝްވަރާކޮށްގެން އެހެން ނޫނީ އެމީހުން ބޭނުންވާ ގޮތަކަށް ދީއްލާލަން. އިނގޭތޯ؟ އެކަމު އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެގޮތަށް ދީއްލާލާކަށެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު އެދުވަހު ގާތްގަނޑަކަށް ތިން ހަތަރު ފަހަރު އޮފީހަށް ދިޔަ. އިނގޭތޯ؟ ފުރަތަމަ ފަހަރަށް ދިޔައިމަ ބުނި ތިކަން ވާކަށް ނެތޭ. އިނގޭތޯ؟ ދެވަނަ ފަހަރަށް ދިޔައިމަ ބުނި އެހެންވީމަ އެކޮޅާ ވެސް މަޝްވަރާ ކޮށްލާ ޖަވާބެއް ދޭނެ ބައިގަޑިއިރު ފަހުން އަންނާށޭ. އިނގޭތޯ؟ ބައިގަޑިއިރު ފަހުން ދިޔައިމަ ބުނި އަނެއްކާވެސް ދެގަޑިއިރު ފަހުން އަންނާށޭ. އެ ދެގަޑިއިރު ވާނެ ހަވީރު 5 ޖަހާކަށް އިނގޭތޯ؟ ދެގަޑިއިރު ފަހުން ދިޔައިމަ ބުނެއްޖެ އަދި އެކޮޅާ ނުގުޅޭ. އިނގޭތޯ؟ އޮފީހުން މި ބުނަނީ. ދެން ހަމަ އަނެއްކާވެސް އިރުއޮއްސުނު ފަހުން އަޅުގަނޑު އޮފީހަށް ހަމަ ވަދެ ހަމަ އެ ވާހަކަ ދައްކާލާއިރު އޮފީހުގަ ހުރި ހުސް ކޮޓަރިއެއް އިނގޭތޯ؟ ހުސް ކޮޓަރިއެއްގެ ހަމަ ކަނަށް ޕްލާސްޓިކް ގޮނޑިއެއް ބަހައްޓާ ކަނަށް ކުރިމަތިލާ އަޅުގަނޑު އޮފީހު ކޮޓަރިއަށް ލާ ބަންދުކޮށް ތަޅުލައިފި. އަޅުގަނޑަކަށް ނޭނގެ މި ވީ ގޮތެއް ވެސް. ދެން އިރުކޮޅަކުން އިވިއްޖެ. މި ފުރާޅަށް ގާ އުކާ އަޑު އިވިއްޖެ. ބިއްލޫރިތައް ތަޅަން ދާ އަޑު އިވިއްޖެ. ދެން އިރުކޮޅަކުން އެއްކަލަ ނާބްގޭ ހަލީމް ސިފައިންގެ މީހާ އޭނަ ބުންޏާ، އާ، ކަލޭ ނައްޓާލާށޭ. ހަމަ އިވިދެން ކަލޭ ނައްޓާލާށޭ. އަޅުގަނޑު ނުކުމެގެން ދިޔަ، އަޅުގަނޑު ނުކުންނަން ދިޔަ ހުރިހާ އެންމެން އޮފީހަށް އަރައިގެން އަޅުގަނޑަކަށް ނޭނގެ ވީ ގޮތެއް ވެސް. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑު ބަންދު ކުރީމަ، އޮފީސް ތެރެ ބަންދު ކުރީމަ، އެކަން ބޭރުގަ ތިބި މީހުންނަށް އެނގިގެން އަޅުގަނޑު ސަލާމަތް ކުރަން ކުރި މަސައްކަތެއް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ އަރައިގަންނަން ޖެހުނީ އަސްލު ކީއްވެގެން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން ހަމަ ހިސާބުން ވެސް އަޅުގަނޑު ހުއްޓައެއް ނުލާ. އަޅުގަނޑުމެން ބޭނުން ވެއްޖެ ހަމަ ވޯޓު ފޮށި އަޅުގަނޑުމެންނަށް އެންމެންނަށް ފެންނަ ގޮތަކަށް ވޯޓު މި ބަހައްޓަން. ދެން މި ރައްޔިތުން ވަރަށް ގިނަ މީހުން އޮފީސް ތެރެއަށް އެއްވެފަ ތިބި. ހަމަ އަންހެންވެރިން މި ދުފާ އެއްޗިއްސާ ޖޫހާސް ގެނެސްދޭ އިނގޭތޯ. އެ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތު ހަމަ މި އެހީތެރިވުމުގެ ގޮތުން. އެ ހަމަ މުޅި ރައްޔިތުން ކަހަލަ ގޮތަކަށް އޮތީ މިކަން ހާސިލް ކުރަން ބޭނުންވެފަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން އަޅުގަނޑު ބަންދުކޮށް ދޫކޮށްލާފަ އަނެއްކާވެސް އަޅުގަނޑު ގޮސް އަހާލީމަ ކޮބާ ކިހިނެއްހޭ އޮތީ. ދެން ވަރަށް މައިތިރިކޮށް ގޮވާލީ އެހެންވީމަ އުޅެބަލާށޭ އެކަމަށް ގޮތެއް ހަމަޖެހޭތޯ ބަލަން. އިނގޭތޯ؟ މި އަބްދުއްރައްޒާޤް އަޅުގަނޑު މުއާމަލާތު ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ހަމަ މިތިބީ ތިކަމަށް. އަބްދުއްރައްޒާޤް އޭރު ހުންނެވީ ސަރުކާރު ފަރާތުން ވޯޓު ކަންތައް ބަލަހައްޓަން. އާދެ، ސަރުކާރު ފަރާތުން ވޯޓު ކަންތަކާ ހަވާލުވެ ގޮސް ހުރި ހަމަ އިސް މީހަކަށް ހުރި އަބްދުއްރައްޒާޤް އޭދަފުށި. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑުމެން ހަމަ މިތިބީ ހަމަ މަރުހަބާ ކިޔަންށޭ ތިގޮތަށް. އަޅުގަނޑުމެން އައިސް މިތިބީ ހަމަ ތިކަން ކުރަންށޭ. ދެން އެހެންނަމަވެސް އެތާ އަޅުގަނޑުމެންނަށް ވަކި ޖަވާބެއް ނުލިބިގެން އުޅެނިކޮށް، އޮފީސް ތެރޭގަ ވޯޓު ފޮށި ބަހައްޓާ ހަރުގެއެއް ހަދަން މީހުން ބޭނުންވެއްޖެ. ގިޑިގެ ކަންނޭނގެ ޓެންޓެއް ދެން. އޯކޭ، ޓެންޓެއް. ޓެންޓެއް ޖަހަން ބޭނުންވެގެން އެއްޗިހި އުފުލަން ފެށީމާ، ރައްޔިތުން ބޭނުންވެއްޖެ ޓެންޓު ޖެހިޔަ ނުދޭން. އޭތަ؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ ޓެންޓު ޖަހަން ޖެހިޔަ ނުދޭން އެ މަސައްކަތް ކުރީ ކޮން ބައެއްކަން އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު ހުރީ މި މީޑިއޭޓަރުގެ ބައި އަޅުގަނޑު އަދާކުރަން ދިޔައީ. އެއީ އަޅުގަނޑު ބޭނުންވީ ހަމަ މާދަމާ ފަށާ ވޯޓު އަޅުގަނޑުމެންނަށް އެންމެންގެ ކުރިމަތީގަ ވޯޓު ދެވޭނެ އިންތިޒާމެއް ހަމަޖެހޭތޯ ބަލަން ދެން. އެހެންނަމަވެސް އެކަމެއް ހަމަ ނުޖެހެން އުޅެނިކޮށް ހަމަ ޓެންޓު ވެސް ނުޖެހުނު ކުއްލިއަކަށް މި ފެންނަނީ އޭރު އަތޮޅުވެރިޔަކަށް ހުންނެވި ބޭފުޅެއް. އަޅުގަނޑަށް ނޭނގެ ކޮން ބޭފުޅެއް ކަމެއް. ދެން އެ ބޭފުޅެއް ވަޑައިގަންނަވައިފި އަތޮޅުވެރިޔަކަށް ހުންނެވި ބޭފުޅާ. ރަށަށް ވަޑައިގަންނަވާފަ، އެ ބޭފުޅާ ރަށަށް ވަޑައިގަންނަވާ އަޅުގަނޑު ހަނދާންވަނީ އަލީ ރަޝީދު ކިޔާ ކުރުކުރު މީހެއް ހުންނާނެ. ދެން އެ ބޭފުޅާ އަޅުގަނޑު މި މައްސަލަ ޖައްސާފި. ދެން މި އަސްލު ހަނދާންކޮށްގެން ކިޔާތީ މިހާ ލަހުން މި ކިޔާދެވެނީ. އިނގޭތޯ؟ މި ބޭފުޅާ މައްސަލަ ޖައްސާފި އަޅުގަނޑު. އިނގޭތޯ؟ ޖެއްސީމަ މި ބޭފުޅާ ވިދާޅުވާ އެއްޗެއް ތިނޫނަސް ހުރޭ ފޮތްފޮތުގަ ގަވާއިދު ލިޔެފަ. އިނގޭތޯ؟ ތިނޫނަސް ހުރޭ ފޮތްފޮތުގަ ގަވާއިދު. އަޅުގަނޑު ދެން ގްރޭޑް 10އަކަށް ހަމަޔަށް ކިޔަވަން ހުރި މީހެއް ވީމަ އަޅުގަނޑަށް ހަޖަމް ކޮށްލަން އެނގުނު. ދެން ތިބި މަސްވެރިންނަކަށް ނޭނގުނު މީތި ހަޖަމް ކުރާކަށެއް. އިނގޭތޯ؟ އަތޮޅުވެރިޔާ މި ބުނަނީ ތިނޫނަސް ހުރޭ ފޮތްފޮތުގަ ގަވާއިދު ލިޔެފަ. އޭގެ މާނަޔަކީ އެމީހުންގެ ބުނީ އެމީހުން ބޭނުންވާ ގޮތަކަށް މާދަމާ އިންތިހާބު ވެސް ކުރިއަށް ދާނީ. އިނގޭތޯ؟ ދެން މި ފޯރީގަ ރައްޔިތުން ހަމަ ތިއްބި. ތިއްބާ އަޅުގަނޑަށް މި އަޑުއިވެނީ އަޅުގަނޑުމެންގެ މިތާ ހަރަކާތްތެރިވާ މީހުންގެ ލިސްޓެއް ފޮނުވަން ކޯސްޓް ގާޑް އެބަ އާދޭ ބަލަން. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން. ދެން އަޅުގަނޑުވެސް އެކަހެން އުޅެދާ ވަރުބަލިވެގެން 2 ޖަހާކާއިރު ޖައްސާލާފި ލޯންޗުގަ އިނގޭތޯ. ދެން އަދި ހަމަ ލޯންޗުގަ ހަމަ ޖައްސާލާތިން ދެން އަޅުގަނޑު ދެން ނޭނގެ ވީގޮތެއް. އެތާ ބަނދަރުމަތީގަ އަޅުގަނޑުމެން ކެމްޕޭން ލޯންޗުގަ ގެޔަށް ނުދަން ވެގެން މި މީހުން ހަދާ އެއްޗެއް ބަލަން ވެގެން ކިރިޔާސް އަޑުގަދަ ވެއްޖެ ފޯރި ހިފައިފި އަނެއްކާސް ތެދުވެވޭނެތާ. ގެޔަށް ވަދެފިއްޔާމު މަންމަ ގެ ނުވެ ފޮނުވާނެ ވިއްޔާ. އެހެންވީމަ ލޯންޗުގަ ނިދީވެސް. ލޯންޗު ފަހަތު ސީޓުގަ ޖައްސާ ނިދިއްޖެ. ހެނދުނު މި ހޭލެވެނީ މީހެއް މިތަނުން ކޮއްޓާލާ އަޑު. ކޮއްޓާލިއިރު ސިފައިންގެ މީހެއް. ކޮއްޓާ ބުނޭ ކޯސްޓު ގާޑަށް އަރާށޭ. ދެން އަޅުގަނޑު ބުނީ ކޯ ގެޔަށް ވަދެ ފެންވަރާލާ ސައިބޯލާ ހަދާނެއް ނުހޭ އަރާނީ. ދާނީ. އަޅުގަނޑަކަށް ހަމަ ހަގީގަތުވެސް. ބުނެ ޖެހުން އެއްވެސް ކަމެއް ނުކުރޭ. އެ ޔުނީފޯމް އަޅާފަ މީ؟ އާ، ޔުނީފޯމް ހަމަ އެއްކެ ސިފައިންގެ މި ކެމުފްލާޖް ޔުނީފޯމް ތޯ ކިޔަނީ މި އެއްކެ ކޯސްޓް ގާޑް ކުދިން އަޅާ މިތިބެނީ. އެ ޔުނީފޯމް ތިބި ކުދިވެ. ދެން އަޅުގަނޑު އެހެން ވެއްޖެ ހީސްލާގެން ދާން ކިހިނެއް ވާނެ ހެއްޔޭ؟ ބުނެ އޮހޮ އެއްވެސް ކަމެއް ހަމަ ވަގުތުން އެރުވި. ކޯސްޓް ގާޑް. ކޯސްޓް ގާޑް އަޅުވާ އެތާ ދެން ފަހަރަކު މީހެއް ގެނެ، ފަހަރަކު މީހެއް ގެނެ ހަމަ. މި ގެންނަ ޒުވާން ކުދިންނެއް ނޫން، ޒުވާން ވަރަށް މަދު ޒުވާން ކުދިން ކޮޅެއް އެކަމަ. އޭގެ ބަދަލު ހަމަ މި ގެންނަނީ ހަމަ ފަސް ކުދިން، ހަ ކުދިން، ހަތަރު ކުދިން ތިބި ހަމަ ރަށުގެ މަސްވެރިން އިނގޭތޯ ހަމަ އާއިލާ ހަމަ، މި އާއިލާ ހަވާލުވެގެން ތިބި ހަމަ މީހުން މި ގެންނަނީ އިނގޭތޯ. ދެން ހަމަ އެ އެންމެ އެކަކު އެންމެ ދުވަހަކު މަހަށް ނުދިޔަސް އަނެއް ދުވަހު އެމީހުންގެ އާއިލާ ނުކާ ތިބޭ ކަހަލަ މީސް މީހުން މި ގެންނަނީ އިނގޭތޯ. ހަމަ ގެނެސް ވަކި އަޅުގަނޑަކަށް ނޭނގެ ކިހާ ވަރެއް، ވަރަށް ގިނަ މީހުން ގެނާ ދެން ރަށުން އިނގޭތޯ. ދެން އަޅުގަނޑު މި ހީކުރީ އެ ގެންދަނީ މާލެ ކަމަށް. ދެން މާ ބޮޑު ކަމެއް ވެގެން އުޅޭ ކަމަށް. އެ އަޅުގަނޑުމެން ދޫނިދޫ ގެންގޮސް 14 ދުވަހު ކުޑަގޮޅީގަ ބާއްވާ 2 މަސް ދުވަހު ބައިގަ މި ގޭ ބަންދުކޮށްފަ މި ސަކަރާތް ޖަހާ ކަމެއް އަޅުގަނޑު ހިތުން އަޅުގަނޑެއް ނުކުރަން އިނގޭތޯ. އަޅުގަނޑު އޭރުވެސް ހަމަ ކުރަމުން އައި ކަމަކީ އެއްކަލަ ކޮންމެސް ވަރަކަށް ސްކޫލްގަ ކިޔެވުމުގެ ނަސީބު ލިބިފަ ހުރީމަ، ލިބިފަ ހުރި ރައިޓެއް ބޭނުން ކުރުމުގެ ޝައުގުވެރިކަން އޮތީ. ދެން އަނެއް ޝައުގުވެރިކަމަކީ އަޅުގަނޑު ތިމާގެ މީހާ ކުރީ ފަރެސް ތި މައްސަލަ މި އިންސާފު އެއްކިބާވެފަ އިންތިހާބެއް ބާއްވައިގެން އޭނަ ފެއިލްވެފަ. މިއަދު އަޅުގަނޑުމެންނަށް މި ބާރުވެރިކަމެއް އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުމެން ސްކޫލް ނިމި އަމިއްލަ އުޅެވޭވަރު ވެފަ ތިބި ދުވަސްވަރެއްގަ މިކަހަލަ އިންތިހާބެއް ކުރިމަތީ ބޭނުމެއް ނުވި ދެވަނަ ފަހަރަކަށް މި ނަތީޖާ ނުކުމެ ފެއިލްވެގެން ދާތަން ދެކޭކަށެއް. އެ ރިޕީޓް ވާކަށް ބޭނުމެއް ނުވި. ދެން މި ގެންނަނީ ދެން އަޅުގަނޑު ހީކުރީ މާލެއަކަށް. އެހެންނަމަވެސް ހަމަ ކޯސްޓް ގާޑް ގެންދިޔަ ގޮތަށް ގެންދިޔަ ދޫނިދުއަށް. ދެން އަޅުގަނޑުމެން ކޯސްޓް ގާޑަށް ހަމައެކަނި ދޫނިދުއަށް ގެންދިޔަ މަގުމަތީ ހަމަ ރީއްޗަކަށް ގެންދިޔަކީ ނޫން. ދެން ހަމަ އެ ގެންދަނީ ކޮން ތަނަކަށް ކަމެއް ނޭނގެ ބިޑިއަޅާ ގެންދިޔައީ. ކޯސްޓް ގާޑް ތި ބިޑިއަޅުވާ. ކޯސްޓް ގާޑް ތި ބިޑިއަޅުވާ. ދެން އަނެއްކާ އެ ގެންދަނީ ކޮން ތަނަކަށް ކަމެއް ވެސް ނޭނގެ. އޭރު ހަމަ ކުރިމަތީގަ ތިބި މަންމަޔާ ބައްޕަޔާ ކޮއްކޮމެން އެންމެން އެމީހުންނަކަސް ނޭނގެ އަޅުގަނޑު މި ގެންދަނީ ކޮންތަނަކަށް. އަޅުގަނޑަކަސް ނޭނގެ އެމީހުންނަށް އަޅުގަނޑަށް މި ދެވެނީ ކޮންތަނަކަށްތޯ މި ބުނެދޭކަށް ވެސް. ގެންދިޔަ ގޮތަށް ދޫނިދުއަށް އެ ގެންދިޔާ މި ބުނެ މި ދެވުނީ ދޫނިދުއަށްކަން ވެސް. އެތާ ގެންދިޔަ ގޮތަށް އެތާ ބޭރުގަ އިރުގަނޑެއް ވަންދެން ބައިތިއްބާފަ ޖީބުގަ ހުރި ހުރިހާ އެއްޗެއް އަތުލާފަ. އަތުލާފަ މި އެއްވެސް ސުވާލެއް ނުކުރޭ އަޅުގަނޑަކަށް އިނގޭތޯ. އެއްވެސް ސުވާލެއް ނުކުރޭ ހަމަ ގެންދިޔަ ގޮތަށް ކުޑަގޮޅިއެއް ލީ. ކުޑަގޮޅި އަޅުގަނޑު މި ދަންނަވަނީ އެތާ އޮންނާނެ އެންމެ މީހެއް. ދެން ހަމަ ހުންނާނެ ކުޑަވަރެއްގެ ހަމަ އެތާ އެތަނުން ކުޑަވަރެއްގެ ފާހާނައެއް ހަދާލާފަ ހަމަ ކުރިމަތީ ހުންނާނެ ދަގަނޑު ޗެންޗޭނުން އަނެކެތަކަށް. ދެން ކާއެއްޗެހި ދިއްކޮށްލާނެ އޭގެ ދަށު، ކުޑަދޮރުގެ ދަށުން އިންނަ ތަންކޮޅު. ދެން އެ ކުޑަގޮޅި، ދެން ކުޑަގޮޅިކަން އެނގުނީ ވެސް މި ސަންދާނު ލުތުފީ ބުނީމަ. އަޅުގަނޑާ އެއްގޮޅި ދޫކޮށްފަ ސަންދާނު ލުތުފީ އޮތީ. މި ކުޑަގޮޅިކަން ވެސް އެނގުނީ އެހެންވެ، އެ ބޭފުޅާ އެހެން ބުނީމަ މި ކުޑަގޮޅި. ދެން ތަހުގީގަށް މި ފުލުހުން ބޭނުން، ސިފައިން ބޭނުންވަނީ އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ވެސް ރަށުގައިސް އަދި މާލޭގައިސް މި ކެމްޕޭނާ ގުޅިގެން ހުރި އަޅުގަނޑުމެން ހިންގި ހުރިހާ ކަމެއް ކުރީ އިބްރާހިމް އަޙްމަދު މަނިކު ތިއްތިބެ ބުނެގެންނޭ. އެ ހިސާބުން އެ ނިމުނީ. އެ ހިސާބުން ދެން ހަމަ ބޮޑުގޮޅިއެއް ވެސް ލާނަމޭ، ދޫވެސް ކޮށްލާނަމޭ ރަށުތެރެއަށް. އެ ހިސާބަށް ދިޔަ ދެން ހަމަ ޔަގީނުވެސް އަޅުގަނޑެއް މި ނީންނާ ބަޔާނުގަ ދޮގުން ހަދާފަ. ދެން އަޅުގަނޑު ބަޔާން ނިންމާލަމުން އޮންނާނެ ބުނެފަ ފުލުހުން އެ ސަރަހައްދު ދޫކޮށް ދާން އެންގީމަ ނުދިޔައޭ ހަމަ ގަސްތުގަ އިނގޭތޯ. އެ ހަމަ އަޅުގަނޑު އިނގޭ ކުށެއްކަން ވެސް. އެހެންނަމަވެސް އެ ކުށަށް އަޅުގަނޑު އަރާގަންނަން މެދުވެރިވި ސަބަބު ފުލުހުން އަޅުގަނޑުގެ ތަހުގީގު އެކަން އެ ކުރަން ޖެހުނީ ކީއްވެގެންކަން ފުލުހުން ބޭނުމެއް ނޫން އޮޅުން ފިލުވާކަށެއް. ކޮބައިތޯ ތަހުގީގު ކުރަން ތިބީ؟ ތަހުގީގު ކުރަން އެންމެ އިސްކޮށް ހުންނެވީ ހަމަ މިހާރުގެ ޕޮލިސް ކަމިޝަނަރ ފަސީހް، ދެން އަޅުގަނޑު ކެލާ ކަންނޭ ބާރަށު ކަންނޭ އަޙްމަދު ޢަލީ ކިޔާ، ޢަލީ އަޙްމަދު ކަންނޭ އަޙްމަދު ޢަލީ. ދެން އަދި ފަޔާޒް އޭރު އުޅޭނެ. ފަޔާޒް ދަންނަ ގޮތަކީ އޭރު ކަސްޓަމްގަ އުޅޭ ސިފާނާ ކިޔާ އަންހެން މަންޖެއަކާ އިނދެގެން އުޅޭނީ. ދެން އިނދެގެން ކަންނޭ ރައްޓެހިވެގެން ކަންނޭ އެ ދެބޭފުޅުން އެއްކޮށް އުޅޭނީ. ދެން އަދި ހަމަ ޖައުފަރު. އޭނަ ހުންނާނެ ކަޅުކޮށް. ދެން މި ހުރިހާ އެންމެން ވެސް ހަމަ ފެނުނީމަ އިނގޭނެ. އިނގޭތަ؟ ދެން އެއްދުވަހު މި ވާގޮތަކީ ނެރެފި ތަހުގީގަށް. ނެރެފަ ހަމަ މި ސުވާލު މި ކުރަނީ. ކީއްވެގެންތޯ އެ ކަންތައް ކުރީ؟ ދެން އަޅުގަނޑު ހަމަ ތަހުގީގު ކުރަން ނެރެނީ ކޮންތާކަށްތޯ؟ ތަހުގީގު ކުރަން މި ނެރެނީ އަތިރިމައްޗަށް. އެތާ އަތިރިމަތީ އިންނާނެ ގަހެއް، ގަސް ކައިރީ ގަސްތަކުގަ ހުންނާނެ ގޮނޑި އަތުރާލާފަ. ދެން އެކި ސަރަހައްދުތަކުގެ އެކި މީހުން ތިބޭނީ. ދެން އަޅުގަނޑު ނެރޭއިރުވެސް ތިބޭ އެކި ސަރަހައްދުތަކުގެ އެކި މީހުން އަތުރާލާ. ދެން ހަމަ އެ ދުވަހުވެސް ބޭނުންވީ އަޅުގަނޑުގެ އިތިރާފް. އަޅުގަނޑު އެ އޮފީހަށް ވެސް އެދިޔައީ. ދެން ޖެހި ހުރިހާ، ކުރި ހުރިހާ ކަންސް ކުރީ އިބްރާހިމް އަޙްމަދު މަނިކު ބުނެގެންނޭ. ދެން އަޅުގަނޑު އެ ދުވަހުވެސް އެ ބޭފުޅުންނަށް ދެންނެވިން އަޅުގަނޑު ހަމަ ރަށަށް ދިޔައީ ހަމަ އިބްރާހިމް އަޙްމަދު ހޮވުމުގެ މަޤްޞަދުގައޭ. ދެން އިބްރާހިމް އަޙްމަދު މަނިކު އަޅުގަނޑަކަށް ނާނގޭ ގާނޫނާ ހިލާފަށް އެއްވެސް ކަމެއް ކުރާކަށެއް. ހަމަ ސީދާ ހަމަ މިހާ ސާފުކޮށް އަޅުގަނޑު އެ ބޭފުޅުންނަށް ދެންނެވި. ދެން ހަމަ އެހެން ހަމަ ބުނާއިރަށް މި ބުނާ މި ދެވަނަ ދުވަހު ނެރެގެން ހަމަ އެހެން ބުނާއިރަށް އަޅުގަނޑު ހަނދާންވަނީ އަލީ އަޙްމަދު ކޮންމެސް މީހެއް އަޅުގަނޑާ ދިމާ ބުނޭ މި ގޮނޑި ހޫރާލަން ވީ ހެއްޔޭ؟ އިނގޭތަ އަޅުގަނޑާ ދިމާ. ދެން އަޅުގަނޑު ބުނީ ދެން ކިޔާނެ ބަހެއް ވެސް ނޭނގިފަ އިނީ. ކިޔާނެ ބަހެއް ނޭނގިފަ އިނދެ ދެން އަޅުގަނޑު ބުނީ ދެން ގޮނޑި ހޫރާލިސް ކުރާނެކަން ނެތޭ. އެއީ އެއްބަސް ނުވެގެންތޯ؟ އެއްބަސް ނުވެގެން މި ބުނާ، އެ ބޭފުޅުން އެ ބުނާ އެއްޗަށް އެއްބަސް ނުވެގެން މި ބުނީ ގޮނޑި ހޫރާލަން ވީ. ދެން ހަމަ އެރޭ ނުވެސް އެފަހަރު ނެރުނު ގޮތަށް ނުވެސް ވެއްދި އިނގޭތޯ. ދެން މި އިރުއޮއްސުނީ މި ހެދި އެއްޗަކީ، މި ހުންނަނީތޯ ބަގީޗާ އެއްކެ ކަންމަތީ ބަގީޗާ ދޮރުގަ މި ގޭޓުގެ މި ހުންނަ ލައިޓް، ހުދުކުލަ ލައިޓެއް ހުންނާނެ. އޭގެ ލައިޓް އިނގޭތޯ. ބަގީޗާގެ މި ހުންނަ އެއްކެ ވަރަށް އަލިގަދަ ލައިޓެއް އިންނާނެ އިނގޭތޯ. އޭގެ ލައިޓެއް ހަމަ ކުރިމައްޗަށް ހަމަ ލޮލަށް. ގާތްގަނޑަކަށް ކިހާ ޕަވަރެއް ހުންނާނެ އެހެނެއް ވޯޓް؟ ދެން އަޅުގަނޑަށް ވަރަށް އުނދަގޫވޭ އިނގޭތޯ. އެހެން ސީދާ އަޅުގަނޑަކަށް ނޭނގެ އެއީ 10 ވޯޓްކަން، 15 ވޯޓްކަން، ނުވަތަ 50 ވޯޓްކަން. އަޅުގަނޑަށް އިނގޭކަން އަޅުގަނޑަށް ހޫނު އިހުސާސް ކުރެވޭކަން ލައިޓު އިނގޭތޯ. ލައިޓުން ހޫނު އިހުސާސް ކުރެވޭކަން އިނގޭތޯ. ދެން ހަމަ މި އިންނަން ޖެހެނީ ހަމަ މިހެން ހަމަ ބަލާ ގާތްގަނޑަކަށް އަޅުގަނޑު މި އިށީނދެގެން އިންނަ ގޮނޑިއާ އެއާ ދޭތެރެ ނުހުންނާނެ ހަމަ ގާތްގަނޑަކަށް 10 ފޫޓު ވެސް. އިނގޭތޯ. އެހާ ކައިރީގަ އަޅުގަނޑު ހަމަ މިހެން ހަދާ މި އިންނަން ޖެހެނީ އެ ލައިޓަށް ބަލާގެން. އިނގޭތޯ. އަޅުގަނޑު މިހެން ހަދާލިޔަސް ފަހަތުގަ އިންނަ މީހާ އެ ހަމަ އެހެން ކިޔާނެ ކެދުކޮޅެއް. ދެން އޭރު އެތާ ހުރި އެ ކަމާ ހަވާލުވެ ހުރި ފުލުސް އޮފިސަރުގެ ނަން ހަނދާން އެބަހުރިތަ؟ ނޭނގެ. އެހެން ނޭނގެ ބުނެދޭކަށެއް. ޑިއުޓީގަ ތިބޭނެ. ދެން އެކެ އަޑި އެކު ކުދިން ތިބޭނެ. ދެން ހަމަ އެކެ ލޮލުގަ ރިއްސަން ފެށީމަ މި ފާހަނަޔަށް ދާން ބުނީމަވެސް ފާހަނަޔަސް ނުފޮނުވާ. ދެން ހަމަ އެރޭ ހަމަ އިރުއޮއްސުނުސް ފެށިގެން ހަމަ އިރު އަރަންދެކަށް އަޅުގަނޑު ހަމަ އިންނަން ޖެހެނީ އެ ލައިޓް. އެ ދިޔަ 12 ގަޑިއިރު ތެރޭ އަޅުގަނޑަށް ފާހަނަޔަށް ދާން ލިބުނީ ދެ ފަހަރަށް. ދެ ފަހަރަށް ފާހަނަޔަށް ދާން ލިބުނީ އެ ދިޔަ 12 ގަޑިއިރު ތެރޭގަ. ހަމަ އަނެއްކާ އެތާ އިންދޯ ކާކަށް ވެސް ނުދޭ. އެތާ އިންދޭ ކާކަށް ވެސް ނުދޭ. ދެން އިރުއެރީމަ ގާތްގަނޑަކަށް 8 ގަޑި ބައި ނުވެއްޖެ އަނެއްކާ ފޮނުވާލާފި އިނގޭތޯ ގޮޅިއަށް. އެތާ ބައިންދާފައި އިން މުއްދަތު ތެރޭގަ އެއްވެސް ސުވާލެއް ކުރިތަ؟ އޭގަ 12 ގަޑިއިރުގަ އެއްވެސް ސުވާލެއް ނުކުރޭ. ހަމަ އެމީހުން ހަމަ ކުރިހާ މަސައްކަތަކީ، އެމީހުންގެ ޑިއުޓީއަކީ އަޅުގަނޑު އެ ލައިޓް ނޫން އެހެން ތަނަކަށް ބަލާތޯ ބެލުން. އިތުރު އެއްވެސް މަސައްކަތެއް ނެތް އެމީހުންނަކަށް. އެމީހުންގެ ވާޖިބަކީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ އެމީހުންގެ ވާޖިބަކީ، އެމީހުން އަޅުގަނޑު ކުރިމަތީގަ ބަހައްޓާފައި ލައިޓަށް ބެލުން ނޫން އެހެން ކަމެއް ކުރޭތޯ ބެލުން. އަޅުގަނޑު އެހެން ދިމާލަކަށް ބަލާ ވަރަށް ފަސޭހައިން ގޮވާލާ ބުނޭ، ކިހިނެއް ތި ހަދަނީ؟ ދެ، އެހެން 8 ގަޑި ބައި ނުވެއްޖެހާކަށް އަޅުގަނޑު ހަނދާން ވަނީ އަނެއްކާ ގޮޅިއަށް ފޮނުވާފި އިނގޭތޯ. ގޮޅިއަށް ފޮނުވާ އަނެއްކާ ހަވީރު ގަޑި ނެރެފި. ހަވީރު ގާތްގަނޑަކަށް 4 ގަޑި ބައި އެހާކަށް ނެރެފި. ނެރެފަވެސް ހަމަ އެއް ސުވާލެއް މި ކުރަނީ އިނގޭތޯ. އެއް ސުވާލެއް ހަމަ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ހަމަ ޖަވާބު ދެމުން ދިޔަ ގޮތަށް ޖަވާބު ދިނީމާ ހަމަ އަޅުގަނޑު ކައިރިވެސް ބުނެފި. އިބްރާހިމް މުހައްމަދު މަނިކުވެސް ބުނެފި. ތިމަންނަ އެންގީމޭ މިހެން ހަދާށޭ. ޖަލީލުވެސް ދެން ތިބި މީހުން ވެސް މިހެން ބުނެފި. ކަލޭ އެކަނި ހެއްޔޭ ދޮގު ހަދަނީ؟ އެހެން މީހުން ހަދަނީ، ކަލޭ އެކަނި ހެއްޔޭ ތެދު ހަދަނީ؟ އެހެން މީހުން ހަދަނީ ދޮގު ހެއްޔޭ؟ ދެން އަޅުގަނޑު ދެން ކަންބޮޑުވެއްޖެ ވަރަށް. އިނގޭތޯ؟ ދެން ތިއްތިބޭސް އެހެން ބުނި ވާހަކަ ބުނީމަ ދެން ކަމަށް އަލަށް އަނެއްކާ ފުލުސް އޮފީހުގެ ތަހުގީގެއްގަ. ދެން އަޅުގަނޑު ބުނި ތިއްތިބޭ އެހެން ބުނި ހެއްޔޭ؟ ދެން އެކަމު އަޅުގަނޑަކާ ތިއްތިބެއަކާ ވާހަކަވެސް ނުދެކެވޭ ދުވަހަކު. ދެން އެ ފޯނުން ވާހަކަ ދެއްކީވެސް ގަހަނާ ޝަރީފް ކިޔާ މީހަކާ އަޅުގަނޑު ފޯނުން ވާހަކަ ދެއްކީވެސް. ދެން އަޅުގަނޑު މި ގަހަނާ ޝަރީފްގެ ވާހަކަ ދެއްކީމަ މި މީހުން އަނެއްކާވެސް ބުނެ ދެން އެހެން ވެއްޖިއްޔާ މި އޮފީހަށް އެހާ ގިނައިން ދާން ވަނީ ކީއްކުރަން ހެއްޔޭ؟ ވޯޓް ފޮށި ބަހައްޓާ ތަނަކާ އެއްޗެއް އަނެކެތި ކުރަމޭ. ދެން އަޅުގަނޑު އެމީހުންނަށް ކިޔާދިން، އަޅުގަނޑު ސްކޫލް އުޅޭއިރުވެސް މީހުން ކިޔައޭ މި ރަށުގަ ވޯޓު ދާކަންޏާ ދާންޖެހޭނީ ކަތީބެއްނު އަތޮޅުވެރިޔާގެ މި ކިލީ ފަތްދަށުންނޭ. ދެން ގޮއްސަ މޭޒާ ހަމަޔަށް ދިޔުން ކުރިން އެތާ އިންނަ ނަން މަޝްހޫރުވާނެ ވައްހާބީ ކިޔާ މީހެއްގެ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ހުރިހާ ފަހަރު އެބޭފުޅާކަން. ދެން ނަން މަޝްހޫރު އެ ފޮންނަނީ ގޮތަށް. އެ ބުނާނެ ބޭބޭ މިހާރު އެކަން ނިމިއްޖެ ދެން ދާށޭ ގެޔަށް. އެހެންވީމަ ދެން އަޅުގަނޑުގެ އަސްލު ހުންނަނީ ޒުވާން ލޭ. ދެން އެހެންވީމަ އެކަން ރިޕީޓް ވާން ބޭނުން ނުވީ. އެއީ އަސްލު މިކަން މި ހިނގަން ޖެހުނު ސަބަބަކީ އެހާ ބޮޑަށް. ދެން އަޅުގަނޑަށް ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ މީ. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މީ. ފަސީހް އިނގޭތޯ މިހާރު ޕޮލިސް ކަމިޝަނަރ އިނގޭތޯ. މިހާރު ޕޮލިސް ކަމިޝަނަރ ފަސީހް އިނގޭތޯ. އޭރުވެސް ވަރަށް މަސައްކަތް ކުރި އިނގޭތޯ. އަޅުގަނޑު ހަމަ ޔަގީން އަޅުގަނޑުގެ ތަހުގީގުގަ ވަރަށް މަސައްކަތް ކުރި. ވަރަށް ޕްރޮފެޝަނަލްކޮށް ތަހުގީގު ކުރިއަށް ގެންދާ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ފާހަގަ ކުރެވޭ އިނގޭތޯ. މިހާރުވެސް ހަމަ ހަނދާން ހުރޭ މިހާރުވެސް ހަމަ ފެނުނީމަ ހެވިލާ ވާހަކަ ދެކެވޭ ބޭފުޅެއް ނެތް. އަޅުގަނޑުމެން ތަހުގީގުގަ ބައިވެރި މީހެއް ފަސީހު ނޫނިއްޔާ. އެ ބޭފުޅާ މިހާރު ޕޮލިސް ކޮމިޝަނާ ވީމައެއް ނޫން، ހަމަ އޭރު ވެސް ޕޮލިސް ކޮމިޝަނަރ ވަރަށް ޕްރޮފެޝަނަލް އިނގޭތޯ. ދެން އެހެން މައްސަލަ އަނެއްކާ ފެންމަތި ކުރުވައިފި މި މީހުން އަޅުގަނޑު އިނގޭތޯ. ދެން މި ފެންމަތި ކުރި މައްސަލަޔަކީ އަޅުގަނޑު ރަށުގަ އުޅުނު އަދި އެހެން ކަމެއް ކުރި، އެހެން މީހުން ނުކުރާ ކަމެއް އިނގޭތޯ. އެކަމަކީ އެއްކަލަ ވޯޓު ކަރުދާސްކޮޅުގަ، ވޯޓު ކަރުދާސްކޮޅެއް ނަމޫނާ ހެދި އަޅުގަނޑު އިނގޭތޯ. ވޯޓު ކަރުދާސްކޮޅެއްގެ ނަމޫނާއެއް ނޫން، ހަމަ ހުރިހާ ކެނޑިޑޭޓް، މި އިންތިހާބުގަ ވާދަކުރާ ހުރިހާ ކެނޑިޑޭޓުންނާ ހަމަ ލިސްޓު ތަރުތީބުން ޖަހާފަ އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު ތިއްތިބޭ އަޅުގަނޑުގެ އައްބެ އިނގޭތޯ، އަބްސީ، އަބްދުއްރަޝީދު އަބްދުﷲ. އެ ދެބޭފުޅުންގެ ނަމާ ދިމާ ރަނގަޅު ފާހަގަ ޖަހައިގެން ރަށުގަ މި ވޯޓު ލުމުގަ މައްސަލަ ޖެހޭ މި ޖެހޭ އުމުރު ފުރާގެ މީހުންނަށް ހަމަ މަގުމަތީ ހިނގާ ގެޔަށް ގޮސްގެން ވެސް މި ކިޔާދެނީ ބޭބޭ ދައްތައޭ މިގޮތަށޭ މި ނަންބަރާ ދިމާލުގެ ފާހަގަ ޖަހަން ޖެހޭނީ. ދެން މީތި މި މީހުން މާނަ އަނެކެތި ކޮށްފަ މިއޮތީ އަޅުގަނޑު ވޯޓު ކަރުދާސްކޮޅު ޗާޕު ކުރީ. އަޅުގަނޑު އޭރު ވޯޓު ކަރުދާސްކޮޅު އެއްދުވަހަކު ލޮލުން ވެސް ނުދެކެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ބުނެފިން އެ ވާހަކަ ހަމަ މިއޭ މިކަން ކުރީ. އަޅުގަނޑު ވޯޓު ކަރުދާސްކޮޅެއް ޗާޕެއް ނުކުރަމޭ. އެކަމު މި ބުނާ ގޮތަށް މިކަން ކުރީމަ މި ކަރުދާސްކޮޅު ހަދާދިނީ ސޭރު ސްކޫލްގަ އަޅުގަނޑު ކޮއްކޮ އިސްމާއިލް ހަސަން މަނިކޭ. އިނގޭތޯ؟ އޭނަ ދެބަ މި ކަރުދާސްކޮޅު ހެދީ ވެސް. މީ ސިއްރަކުން ކުރި ކަމެއް ނޫނޭ. އަޅުގަނޑު ބަޔާނުގަ އިންނާނެ ވާހަކަވެސް. ދެން މި މީހުން ބޭނުންވެއްޖެ އޭތި އަޅުގަނޑު ވޯޓު ކަރުދާސްކޮޅު ޗާޕު ކުރި ކަމަށް ހަދަން. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އެއްބަހެއް ނުވާ އެކަމަކަށް. އަޅުގަނޑު ބުނީ ހަމަ ތިބޭފުޅުން ދައްކާ އެންމެ ވާހަކައެކޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ވާހަކަޔަކީ އަޅުގަނޑު އޮފީސް ކައިރި ހުރީމޭ ހަމަ އެތަނުން ދުރަށް ދާށޭ ބުނަން ބުނީމެސް. އެހެންވެއްޖެ އެކަމަކުން ލިބޭ އަދަބެއް އަޅުގަނޑު މައްސަލަ ނެތޭ ލިބުނަސް. އޮފީސް ކައިރި ހުރީމޭ ދެން ދެން ކުރި އެއްވެސް ކަމަކީ ވަކި މީހެއް ބުނެގެން، ވަކި މީހެއް އަންގައިގެން ކުރި ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ އަމިއްލަ ހިތަށް ފެނިގެން ކުރި ކަންތައްތަކެކޭ. ދެން އެހެން ބުނީމަ ފަސީހު އިނދެ ބުނި މުހައްމަދު ހަސަން މަނިކު ނައްޓާލާށޭ. ދެން އަޅުގަނޑު ގޮސް މި ގެންގޮސް ގޮޅި އޭގެ ފަހުން ނުނެރޭ ދެން ގޮޅިއަކަށް. އިނގޭތޯ؟ ގޮޅިން ނެރެ ދެން މި ވާގޮތަކީ އޭރު މި ކުރިމަތި އަންނަ ރަމްޟާން މަސް މި އަޅުގަނޑުމެން ދޫކޮށްލާން އޮތް ދުވަހު ހަވީރު. ދޫކޮށްލަން އޮތް ދުވަހު ހަވީރޭ މި ބުނަނީ، ބުނަން އިނގެނީ އެ ދުވަހު ދޫކޮށްލީމަ. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ރަށުން ގެނަ ހުރިހާ އެންމެން އެއްތަނަކަށް ޖަމާކޮށްފި. ގޮނޑި ޖަހާލާފަ. ކުރިމަތީވެސް ހުރި ގޮނޑިތަކެއް އަތުރާލާފަ. ދޫނިދޫގަ. ޓައްސާ ވައްޓާލާފި. ޕޮލިސް ކޮމިޝަނަރ ތޯ އޭރު ހުންނަނީ ދެން. އަޅުގަނޑަކަށް ނޭނގެ ކިޔާ ނަމެއް އޭރު. އާދަމް ޒާހިރު. އަންޒާރު ވައްޓާ މި ވަރަށް ގިނަ ވާހަކަ ދައްކައިފި. މި 30، މި ދެން އޭރު އެތާ ތިބި މީހުންގެ އަދަދު ގާތްގަނޑަކަށް އަންދާޒާ ކޮށްލާފަ. މީ މިތާ ތިބި މީހުންގެ އަދަދެއް ނޫނޭ، މީ ރަށެއްގެ ރައްޔިތުންނޭ. އެހެންވީމާ، ސަރުކާރުގަ ދަންނަވަން ބޭނުންވާ އެއްވެސް އެއްޗެއް އެބައިން ހެއްޔޭ ރައީސަށް؟ އިނގޭތޯ؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން ހަނދާނެއް ނެތް އެތާ އެ ޖަލްސާގަ، އެ ޖަލްސާއެކޭ ބުނެ އެ ބައްދަލުވުމުގަ އެކި މީހުން ދެއްކި ވާހަކައެއް. ދެން ހަމައެކަނިވެސް ދެން އެ ޖަލްސާއަށް މި ގެންދިޔައީ ވެސް ހަމަ ރަށުން ގެނާ މީހުން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދެ ކެންޑިޑޭޓުންނެއް ނިހިމެނޭ. ދެން އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ކައިރީގަ ތިބި އެންމެންނަށް ހަމަ އަންގަމުން ދިޔައިން އެއްވެސް ކަމަކަށް އެދޭނެކަށް ނެތޭ. އެ އުޅޭ އާދަމް ޒާހިރު އެ ބޭނުންވަނީ މި މާފަށް އެދުމަށޭ. މާފަށް އެދުމަކީ ކުށަށް އިއުތިރާފުވުމޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަކަށް ހަނދާނެއް ނުވޭ އެއްވެސް މީހެއް މާފަށް އެދުނު ހަނދާނެއް ވެސް. ގާތްގަނޑަކަށް އާދަމް ޒާހިރު އަޅުގަނޑުމެން ކުރިމަތީގަ 15 ވަރަކަށް މިނެޓު ކޮށްލާ ދެން އެއްވެސް ކަމެއް ބޭނުމެއް ނުވެއެއްނޫން ހެއްޔޭ ކިޔާ އެ ބޭފުޅާ ނައްޓާ. އިނގޭތޯ؟ އޭނަގެ ވާހަކައިގަ ދެން މައިގަނޑު އެއްޗަކީ ކޮބައިބާ؟ އަޅުގަނޑަށް ދޭހަވަނީ އެ ބޭފުޅާ ބޭނުންފުޅުވީ ރައީސް މައުމޫނުގެ ފަރާތުން އަޅުގަނޑު މާފަށް އެދުން. އިނގޭތޯ؟ ކުށަށް ނިސްބަތްވާ އެއްވެސް ވާހަކައެއް؟ އެއްވެސް ވާހަކައެއް. މިހާރު މިތާ މި ތިބީ ރަށެއްގެ ރައްޔިތުން ކަހަލަ، ގާތްގަނޑަކަށް ރަށެއްގެ ރައްޔިތުންނޭ. އެހެންވީމަ، މި މައްސަލައިގަ ސަރުކާރަށް ކުރާނެ އިލްތިމާސެއް، ސަރުކާރަށް، ރައީސަށް ދަންނަވާނީ، ދަންނަވަން ބޭނުންފުޅުވާ އެއްވެސް ވާހަކައެއް އެބައޮތްތޯ؟ އެއީ ސީދާ އެ ބޭފުޅާގެ ސީދާ ވޯޑެއް އަޅުގަނޑަކަށް މި ބީދައިން އެ ވާހަކަތައް ދީ. ދެން އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ އެއްވެސް މީހެއް ބޭނުމެއް ނުވި އެއްވެސް އެއްޗެކޭ އެ ދަންނަވާކަށް. ދެން ހަމަ އެތާ ހަމަ ގާތްގަނޑަކަށް 15 ވަރަކަށް 20 ވަރަކަށް މިނެޓް ކޮށްލާ އެ ބޭފުޅާ ނައްޓާ. ދެން އެރޭ ދެން އޭރުގަ އަޅުގަނޑަށް ހީވަނީ 14 ދުވަސް ވީ ކަންނޭ މި ކުޑަގޮޅީގަ، އަޅުގަނޑު ކުޑަގޮޅީގަ. ދެން އެހެން މީހުން އެ ބައެއް މީހުން ބޮޑެތި ތިބި ވަރަށް ގިނަ މީހުން އެއްގޮޅިއެއްގައި. ދެން އަޅުގަނޑު ހަމައެކަނިވެސް އަޅުގަނޑު އޮތީ ކުޑަގޮޅީގަ. ދެން މި ކުޑަގޮޅީގެ ވާހަކަ، މި ދޫނިދޫ ވާހަކަ ނިންމާލުމުން ކުރިން އަޅުގަނޑު މި ވީޑިއޯ ބަލާ ނުވަތަ އަޑުއަހާ މީހުންނަށް މައުލޫމާތުތަކަށް އަޅުގަނޑު އެއްކަމެއް މި އިތުރުކޮށްލާނެ. އެއީ އަޅުގަނޑާ ދިމާވި ކަމެއް ނޫން. އަޅުގަނޑު ދެކުނިން އިނގޭތޯ ދޫނިދޫ ކުޑަގޮޅިއެއްގަ ފަހަތަށް ބިޑިއަޅާފަ ހުރި މީހެއް ހުރި ގޮޅިއަކަށް، އޭރު އެތާ ތިބި މީހުން ގެންގޮސް ހަކުރު އަޅަނިކޮށް. އިނގޭތޯ؟ ގެންގޮސް ހަކުރު އަޅަނިކޮށް އަޅުގަނޑު ދެކުނި. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އޭރު އެ ހަކުރު އަޅަނީ އެތަނަށް ހިންޏާ ކަނޑިޔާ މީއްޗިތައް ވައްދަންކޮށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން ނޫނީ އެހެން ކާ އިންސެކްޓްސްތަކެއް ވައްދަންކޮށް އަޅުގަނޑަށް، މީ އަޅުގަނޑަށް ފެނުނު މަންޒަރެއް އިނގޭތޯ. ދެން އެ ކިހާ ދުރުމިނެއްގަތޯ؟ އަޅުގަނޑު ހަމަ އެކެ ގޮޅިން ކީކޭތޯ ބުނާނެ ބޭރަށް ނުކުމެގެން ދިޔަ ގަޑީގަ ފެނުނީ. ބޭރަށް ނެރުން ގަޑީގަ ފެނުނީ. ފަހަށް ބަލާލި ގަޑިއަށް ދެއްކެދ. އެ ތަންތަން ހުންނަ ގޮތުން ވަރަށް ވޭ މިތަންތަން ހުންނަނީ ކިހިނެއްތޯ ބަލާލީމަ. ނުކުމެގެން ދަނީވެސް މިހެން ފަހަށް ބަލަމުން އަނެއް ބަލަމުން ހަމަ ގޮޅިއަށް އަނެއްކާ ވަންނަނީވެސް ހަމަ މިތަންތަން ބަލަމުން. އެ ޝައުގުވެރިކަން ހުރޭ މިތަންތަން ހުންނަނީ ކިހިނެއްތޯ ބަލާލުމުގެ. އެހެން ބަލާލި ބަލާލުމުގެ މި ބުނާ މަންޒަރު ފެންނަނީ އިނގޭތޯ. ދެން އެރޭގަ ހަމަ އާދަމް ޒާހިރު މި ބައްދަލުކުރި ދުވަހު ދެން ވިއްސާރަޔަކާ މި ދިމާވެސް ދެން ގެނެސް ގެޔަށް އިނގޭތޯ. ގެޔަށް ގެނެސް ގޭ ބަންދު މި ކުރީ އިނގޭތޯ. ގޭ ބަންދު ކޮށްފަ ދެން އަޅުގަނޑު މި ތިބީ. ދެން ތިއްބާ ދެން އަޅުގަނޑު އެ ރައްޓެހިވެގެން އުޅުނު އަޅުގަނޑު މިހާރުގެ އަންހެނުން ދެން މި ބުނެފި. ދެން އެންމެ ފުރަތަމަ ދިމާވެއްޖެ. ދިމާވީމާ އަޅުގަނޑު ކިޔާދީ މި ވާހަކަ. ކިޔާދިނީމަ ބުނެއްޖެ އަދިވެސް ތިކަން ހުއްޓާލާކަށް ނުވޭ ހެއްޔޭ އިނގޭތޯ. މީ ވަރަށް މުހިންމު ވާހަކައެއް މީގަ. ހުއްޓާލާކަށް ނުވޭ. ދެން އަޅުގަނޑު މިހާރު މިކަން މި ނިމުނީ ނޫން ހެއްޔޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ހީކުރީ ހަމަ އަނެއް ދުވަހު ގެންގޮސް އަޅުގަނޑު ދޫކޮށްލާނެ، އަދިވެސް ނޭނގެ މީ ކޯޓަކާ ހަމަޔަށް ދާނެ ކަމެއް އިނގޭތޯ. ދެން އެރޭ އަޅުގަނޑު މި، ދެން އަޅުގަނޑު މި ހުންނަނީ ގޭ ބަންދު. ގޭ ބަންދު ހުއްޓާ އަޅުގަނޑު ބަލިވެއްޖެ އިނގޭތޯ. ބަލިވެގެން ޑޮކްޓަރަށް ދައްކަން ބުނީމަ، ފުރަތަމަ ޑޮކްޓަރަށް ދައްކަން ބުނެގެން ދެ ދުވަހު ގުޅައިގެން ވެސް ނާ އިނގޭތޯ. ދެ ދުވަހު ގުޅައިގެން ވެސް ނާމަ ދެން އަޅުގަނޑު މި ބުނާ އަޅުގަނޑު އަންހެނުން ކައިރި އަހައިފި މި އެކެ ހުން އައިސްގެން މި މީހުންނެއް ނާދޭ ޑޮކްޓަރަށް ދައްކާ. އެހެންވީމަ ކިހިނެއް ހެދީމަ މީނަ ބުނެއްޖެ މިހެން މިހެން ކިޔާބަލާށޭ އިނގޭތޯ. ދެން ޓީބީގެ އަލާމާތްތައް މި ކިޔާދިނީ އަޅުގަނޑު އިނގޭތޯ. މީނަ މިއޭރު އެފްއެޗްއެސްގަ ޕްރައިމަރީ ހެލްތް ކެއާ ކޯސް ހަދާ. ދެން އަޅުގަނޑު ބުނެފި މިހެން މިހެން ވަނީއޭ. ދެން ޓީބީގެ އަލާމާތްތައް އަޅުގަނޑު ކިޔާދިނީ އިނގޭތޯ. ކިޔާދޭނަން. ދެން މި މީހުން އައިސް އަނެއް ދުވަހު އައިއްސަ މި ގެންދިޔަ އޯޑިއޯންނަށް. އިނގޭތޯ؟ އޯޑިއޯންނަށް ގެންދާއިރު ހަމަ އަނެއް މުހައްމަދު އަހުމަދު ކަންނޭ އަޅުގަނޑަށް ކަންނޭ ކިޔާ ނަމެއް. އިނގޭތޯ؟ ހަމަ ކަރިގަނޑު ޖަހާ ޕެނަޑޯލް ގުޅައިން މި ދިޔަނީ. އިނގޭ؟ އަޅުގަނޑު މިހިން މިހިންނޭ މި ވަނީ. އިނގޭތޯ؟ މިހިން މިހިންނޭ މި ވަނީ. ބުނީމަ ދެން މި ބޭފުޅާ ބުނީ އަޅުގަނޑު ހޮސްޕިޓަލަށް ގެންގޮސް ދެން ޑޮކްޓަރަށް ދެއްކުމަށް ކަންތައްތައް ހަމަޖެއްޖެ. ދެން ހަމަޖެހުނު އަޅުގަނޑު ދެން ގޭގައި ހުރި ހުރުމުގަ ދެން މި ވާގޮތަކީ ކޯޓަށް ދާކަން މިހާރު އެނގިއްޖެ. އެ ވާގޮތަކީ ދެން އަޅުގަނޑު ގޭގަ ހުރީމަ ރައްޓެހިން ވެސް އާދޭ. ދެން ކޯޓަށް ގެންގޮސްގެން އަޅުގަނޑަށް މި އިއްވާ ހުކުމަކީ، ހުކުމް ސީދާ ހަނދާނެއް އެކަމަކު އަޅުގަނޑު ހަމަ ޖެހިގެންވެސް އަޅުގަނޑު 3200 ރުފިޔާ ޖޫރިމަނާ ކުރި. ދެން މިހާރު ހަނދާނެ 3200 ރުފިޔާ ޖޫރިމަނާ ކުރަން ޖެހުނު ސަބަބަކީ ކޮން ސަބަބެއް ކަމެއް. ދެން ބޮޑަށް ހަނދާންވަނީ ވޯޓު ކަރުދާސްކޮޅު ޗާޕްކުރި އެ މައްސަލަ ކަމަށް ބޮޑަށް އެކަމަށް ހަނދާނެ. އެކަމަށް ދެންމެ އަޅުގަނޑުގެ ބަޔާން ފެނުނީމަވެސް އަދި އޭރު ދިން ބަޔާން މި ދެންމެ ފެނުނީ. ފެނުނީވެސް އަޅުގަނޑަށް އެބަ އެނގޭ އަޅުގަނޑު ވޯޓު ކަރުދާސްކޮޅެއްގެ މި ވާހަކަ، ވޯޓު ކަރުދާސްކޮޅެއް ޗާޕްކުރިކަން އަޅުގަނޑު އެއްބަސްވެފަވެސް ނޯންނާނެ، އަޅުގަނޑު ކުރިކަމެއްވެސް ނޯންނާނެ. އެހެނަސް އަޅުގަނޑު ހަނދާންވަނީ އެކަމަށް ކަންނޭ އަޅުގަނޑަށް ހުކުމް އިއްވީވެސް 3200 ރުފިޔާ ކޮންމެސް އެހެން ކަމަށް، 3000 ރުފިޔާ ކޮންމެސް އެހެން، ޖުމްލަ 3200 ރުފިޔާ އަޅުގަނޑު މައްޗަށް ހުކުމް އިއްވީ. ދެން ހަމަ ހުކުމް އިއްވީ، ކޯޓުގައި އަޅުގަނޑަކަށް ހަމަ ނުލިބުނު. ދެން ގާނޫނީ ވަކީލެއް ބޭނުން ކުރުމުގެ ފުރުސަތެއް. އޭރު ދެން ގާނޫނީ ވަކީލެއްގެ ވާހަކަ ބުނަން ޖެހުނީ ހުރިހާ އެންމެންވެސް ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ލިބޭނެ ބުނެފަ އޮތީމަ އަޅުގަނޑުވެސް އެދުނީ ސީދާ ހަމަ މަނަދޫ ބަކުރު ހުރީވެސް އިނގޭތޯ. އަޅުގަނޑު ދަންނަ ވަރަށް ރަނގަޅަށް އެ ބޭފުޅާ މިހާރު. ބުނި، އަޅުގަނޑަށް ބުނި ހަމައެއް ނުޖެހޭނެ. ދެން ގާޒީ، އަޅުގަނޑު ހަނދާން ގާޒީ ކުރާ ސުވާލުތަކަށް ޖަވާބު ދީފަ ދެން ގާޒީ ދައްކާ ވާހަކަ އަޑުއަހަން އިންނާށޭ. ދެން އަޅުގަނޑާ ކުރި ސުވާލަކީ މީ މުހައްމަދު ހަސަން މަނިކު ދިން ބަޔާނެއް ހެއްޔޭ؟ ދެން އަޅުގަނޑު ބަޔާން ކިޔާ ދެން އަޅުގަނޑު ބުނެފި އަޅުގަނޑު ވޯޓު ކަރުދާސްކޮޅެއް ޗާޕެއް ނުކުރަމޭ. ހަމަ ކޯޓު ތެރޭ އަޅުގަނޑު. ދެން ހަމަ އެކައްޗެކޭ ނުބުނެ އިރުކޮޅަކުން އަޅުގަނޑު މައްޗަށް ހުކުމް އިއްވާލި 3200 ރުފިޔާ. ދެން ވަރަށް ފަހުން ވަރަށް ހިތްވަރުކޮށްލައިގެން 3200 ރުފިޔާ ދެއްކީވެސް. އަނެއްކާވެސް ބަންދު ކުރާ ހިސާބަށް ދިޔައިމަ. އޭރުވެސް ވަރަށް ގަޓު ހުރޭ ދެން ނުދައްކާ ވޭތޯ ބަލަން އުޅުނީ. ދެން ހަމަ އަނެއްކާވެސް އެތާ އުޅޭ ރައްޓެއްސަށް ބުނަނީ އަނެއްކާވެސް ކައި ބަންދު ކުރާނީ އެހެންވީމަ 3000. ދެން އަނެއްކާ ބަންދު ކުރާ ހިސާބަށް ދިޔަ 3200 ރުފިޔާ ދައްކައި ދެން. މިކަމަކީ ދެން އަޅުގަނޑުގެ ދަންނަވާނެ ކީކޭ ބުނާނީސް މީ އަޅުގަނޑު މި ސަކަރާތް މި ތިމަރަފުށީގަ ޖެހިފަހުން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ހަމަ މިނިވަން އިންސާފުވެރި އިންތިހާބެއް ބޭއްވުމުގެ އަލި މަގު އަޅުގަނޑުމެންނަށް ކޮށާލެވިއްޖެ ކަމަށް. ދެން އޭގެ ފަހުން ހަމަ އަހަރަކަށްވުރެ އަހަރެއް މި އަންނަނީ ހަމަ ރަނގަޅުވަމުން. ދެން މި ވަރަށް ހިތާމަވެރި ވަރަށް މި ޒުވާން އުމުރުގަ ދިމާވި ވަރަށް ހިތާމަވެރި ކަމެއް. ދެން މީގަ މިކަން ދިމާވީމަ އަޅުގަނޑު އެންމެ ކަންބޮޑުވި ސަބަބަކީ، އޭރު އަޅުގަނޑު އުޅުނީ ސަރުކާރު ވަޒީފާގަ، މޯލްޑިވްސް ކަސްޓަމް ސަރވިސްގަ. އިނގޭތޯ؟ ދެން 15، 14 ދުވަހު ކުޑަގޮޅީގަ، 2 މަސް ދުވަހު ހަބައިގަ، ދެން މި 2 މަސް ދުވަހު ހަބައިގަ ގޭ ބަންދުގަ ހުރީމަ، ވަޒީފާ ގެއްލުމުގެ ބިރުވެސް އޮތް. ދެން އިންޝާﷲ، ދެން އޭރު ކަންތައްތައް ހުރި ގޮތުން ތިއްތިބެގެ އެހީތެރިކަމާއެކު ވަޒީފާ ނުގެއްލުނު، ވަޒީފާ ދެން އޭރު އޮތް. ދެން އެކަމު މުސާރައެއް ނުލިބޭ. ދެން މި ޒުވާން އުމުރުގަ ދިމާވި ވަރަށް ހިތާމަވެރިވާ ކަމެއް މި ކަމަކީ. ދެން އެކަ ބޮކިއަށް އަލި އަޅުވާފަ ހުރިއިރު. އާދެ، އާދެ. އޭގެ އަސަރު އެބަ ހުރިތޯ މިހާރު؟ މިހާރުވެސް އަޅުގަނޑުގެ ލޯ އެންމެ ފަހުން ދައްކާލީމަވެސް އަޅުގަނޑު ކައިރި ބުނީ އައިނު އަޅާށޭ. މީގެ 2 ހަފްތާ ކުރިން އައި ކެއާ ދެއްކީމަވެސް ބުނީ އަޅުގަނޑުގެ ލޮލުގަ، މި ލޮލުގަ ފެނުމުގެ މައްސަލަ އެބަހުއްޓޭ އައިނު އަޅާށޭ. މިހާ ކައިރި މިހާރު އަޅުގަނޑު މި ކެމެރާ އަލި ކުރަން މިހިރީ ނުތަ ލައިޓެއް. އެހާ ކައިރީގަ އަޅުގަނޑު އެ ލައިޓަށް ބަލައިގެން. މިހިން އަޅައި އިނދެބަ އަޅުގަނޑު މި 12 ގަޑިއިރު ވަންދެން ކިހިނެއްތޯ ވަނީ. ނުކުތް ގޮތުން ލޯ ދައްކާނެ ފުރުސަތެއް ލިބުނު؟ ނުލިބޭ، ނުލިބޭ. ލޯ ދައްކާ ފުރުސަތެއް ވެސް ނުލިބޭ. ލޮލަށް ތަދުވެ ގަތަތަ ވިތޯ އޭރުގަ؟ ވަރަށް، ވަރަށް ބޮޑަށް. އަބަދު ހުންނާނީ ފެން ފައިބަ ފައިބަ. ދެން މިހާރުވެސް އަޅުގަނޑުގެ ލޯ ހަމަ ހުންނާނީ ވަރަށް ރަތްކޮށް އޭގެ ފަހުން. ދެން ލަފާ ކުރެވެނީ އޭގެ ސަބަބުން؟ ލަފައެއް ނޫން، ހަމަ އަޅުގަނޑަށް ވަރަށް ޔަގީން. އެ ސަބަބަކީ އަޅުގަނޑު އޭގެ ކުރިން އަޅުގަނޑު ލޯ ހަމަ ވަރަށް ހުދުކޮށް ވަރަށް ރީއްޗަށް ހުންނާނެ އިނގޭތޯ. އެހެން މި ބުނަން ޖެހޭ ސަބަބަކީ އައިނެއް އަޅާކަށް ނުޖެހޭ އިނގޭތޯ. އަޅުގަނޑުގެ ލޯ ފެނިގެން އަޅުގަނޑަށް ހިތާވާން މީހުން އެދޭ އިނގޭތޯ. މި ހަމަ ހަގީގަތުވެސް މީ ހަމަ ހިތާވާން އެދޭ ލޯ ފެނިފަ. އެކަމު އޭގެ ފަހުން ލޯ ހުންނަނީ އެއްކަލަ މި ރަންނަމާރި ހުންނަ ގޮތަށް ދެލޯ ރަތްވެފަ. އެހެންވީމަ. އެ ދުވަހު އެ 12 ގަޑިއިރު ހޭދަކޮށްފަ، އެތަނުން އަނބުރާ ގޮޅިއަށް ގެންދިޔައިރު ލޮލަށް ތަދުވެ. ވަރަށް ބޮޑަށް ފެންފައިބާފަ އެބަ ހުރި. އޭރު އެދުނިންތޯ ޑޮކްޓަރަށް ދައްކަން؟ މި އަޅުގަނޑު އެދުނި. ދައްކަދިންތޯ؟ ނުދައްކަދޭ. ބުނި ހަމަ މިއަންނަ ކޮންމެސް އޭގެ ތިން ދުވަސް ކަންނޭ އަނެއް ހަފްތާ ކަންނޭ އަންނާނެ ބުނި ޑޮކްޓަރު. އެހެން ބަންދުގަ ހުރި ދުވަސްވަރެއްގަ ލޮލު ދެއްކުން، ޑޮކްޓަރ ދެއްކުމުގެ ފުރުސަތު؟ އެއްވެސް ފުރުސަތެއް ނުދޭ. އެއްވެސް ފުރުސަތެއް. އެއްވެސް ފުރުސަތެއް ނުލިބޭ ހަމަ. މިހާ އަނިޔާ، ނަފްސާނީ ގޮތުން މިހާ އަނިޔާ ދީފަ ދޫކޮށްލިއިރު އެއްވެސް އެކަންތައް ސާފުކޮށްލަން އިނގޭތޯ. އޭރު ވިދާޅުވި ވޯޓް ފޮށި ބަހައްޓަން ވެގެން މަސައްކަތް ކުރީމޭ 300 ފޫޓު ދުރު ހާމަ ތަނެއްގަ. އާދެ، އާދެ. އެ ގަވާއިދު އިންނަ ގޮތްތޯ އޭރުގަ؟ އޭރު ގަވާއިދު އޮންނަ ގޮތް. އެފަހަރަށް ގަވާއިދު އިސްލާހު ކުރި ގޮތް އަޅުގަނޑު ހަނދާން ވަނީ. އެއީ ވަށައިގެން 300 ފޫޓު ދުރު މި ފެންނަ ސަރަހައްދެއްގައި ވޯޓު ފޮށި ބަހައްޓަން ޖެހޭނެ. އާއްމުންނަށް ފެންނަ ހިސާބު. އާއްމުންނަށް ފެންނަ ގޮތަށް. ދެން ހަމަ އެންމެ ފަހުން ވާހަކަކޮޅު ގޮތަށް ދެއްކަ ތި ކިޔާދެއްވި ވާހަކަތައް އާއްމުންނަށް ހޭލުންތެރިކަން ކުރުމަށް ބޭނުން ކުރުމުގަ އަދި އިންސާފްގެ ކުރިމައްޗަށް ގެންދަން ފުރުސަތެއް ލިބިއްޖެ ފަހަރެއްގަ ގެންދިއުމުގަ އެއްވެސް މައްސަލަ؟ މިހާރުވެސް މި ހުންނަނީ ހަމަ ބޭނުންވެފަ ގެންދަން ވެސް. ހަމަ މިކަން މި ދެން އިރާދަ އިންޝާﷲ މި ގައުމުގަ މިކަމެއް ރިޕީޓެއް ނުވާނެ. ދެން މިއޮތީ އަޅުގަނޑުމެން ކުރި މަސައްކަތުން މި ގައުމަށް ޑިމޮކްރަސީ އައިސް، މި ރައްޔިތުންނަށް މިނިވަންކަން ދީފަ އިރާދަކުރެއްވިޔާ މިކަމެއް ދެނެއް އެހެން ބަޔަކަށް ކުރިމައްޗެއް ނުވާނެ މި ގައުމުގަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެގޮތަށް. އަނެއްކާވެސް މާދަމާ ޑިކްޓޭޓަރެއް އަރައިފިއްޔާ ވާނެ ގޮތެއް ނޭނގެ. އަދި ކުރިމަގު މި ގޮތުން ހިއެއްނުވޭ ވާނެހެންނެއް. ދެން އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ކުރި މަސައްކަތް، އަޅުގަނޑުމެންނަށް މި ދިމާވި ހިތާމަވެރި ހާދިސާ، ހިތާމަވެރި ކަންތައްތައް އެހެން މީހުންނަށް އަންގަދީ، އަދި މިކަން ކުރި، އަޅުގަނޑުމެންނަށް މިކަން ކުރިމަތިކުރި މީހުންނަށް މި ކުރެވުނީ އިންސާނިއްޔަތާ ހިލާފް ބޮޑު ޖަރީމާއެއްކަން، މި ހިންގުނީ އިންސާނިއްޔަތާ ހިލާފް ބޮޑު ޖަރީމާއެއްކަން އެބަޖެހޭ އިހްސާސް ކުރެވެން. އެކަން ކުރުމަށްޓަކާ ހަމަ އަޅުގަނޑު މައްސަލަ މީތި އަލިފްދާލަށް ގެންދިޔަސް، އެހެން ދަ ހޭގަށް ގެންދިޔަސް އަޅުގަނޑު މައްސަލަ އަޅުގަނޑުވެސް މީރި ގޮސް ހަމަ އަޅުގަނޑުގެ މި ލަޔާގަތާ ގާބިލިއްޔަތު ތަންދިން އެންމެ ފުޅާ ދާއިރާއެއްގަ ހަރަދުކޮށްގެން މިކަން ކުރަން މިހިރީ. އަދި ރާއްޖޭގަ އެއްވެސް މީޑިއާގެ ޒަރީއާއެއްގަ އާއްމުންނަށް ދެއްކިޔަސް ވެސް މައްސަލައެއް؟ މައްސަލައެއް ނެތް. ހަމަ މަރުހަބާ. ޝުކުރިއްޔާ.